สิเว้าพื้นต้นบักเบนต้นนี้ให้ฟัง อันคนแถวนี้เขาบ่กิน ดก ดก มันดกเลย ดกคือหยังนี่ เขาบ่กิน มื้อนี้สองไอ้น้องเพิ่น ข้อยกับเจ้าของลานกางเต็นท์เพิ่นไปเห็น พอไปเห็นแล้วกระซิบกระซาบกัน ป๊าด บักเบนเฮ็ดจั่งใด๋สิได้กิน สวัสดีครับ สวัสดีครับพี่ปอ เฮ็ดจั่งใด๋ได้ เขาบอกว่ากินได้ติ เขาว่า ก็กินได้ตั๊วเนาะ ก็เลยว่า ก็เลยขึ้นไปปีน เก็บเอา โอ้ย บ่แม่นคุพุ้นละ กินแล้วมันแซ่บปะเนี่ย บักเบนต้นนี้แซ่บ แซ่บบ่ฝาดพี่น้อง มื้อหลังไปเอาอีก มื้อหลังไปตอนเอาเลยบัดนี้ ตอนเอากิ่งมาเลยอะ เอาพี่ไอมาแล้ว ตอนเอากิ่งมาเลย ก็เลยได้เป็นที่มาของบักเบนต้นนี้ ผมยังอยากได้อยู่นะ